Retomo la lectura del primer libro de las Historias de Heródoto en 81. Τοἰσίμην δὲ κατεστῆκε πολιορκηῖ. Κροησὸς δὲ δοκέων οἶ χρόνον ἐπὶ μακρὸν ἐζήσται τὴν πολιορκίαν, ἐπέμπει ἐκ τοῦ τικέως ἁλοὺς ἀγγέλους εἰς τὰς συμμαχίας. Οἱ μὲν γὰρ πρότεροι διεπέμποντο εἰς πέμπτον μῆνα προαιρέοντες συνλέγεσται εἰς Σάρδεις. Τούτους δὲ ἐξέπεμπε τὴν τάχιστιν δείσται βοήθειαν ὡς πολιορκομένου Κροησοῦ. Δεύτερον καὶ εβδομηκοστόν. Εἰς τε δὲ ὧν τὰς ἀλλὰς ἐπέμπε συμμαχίας καὶ δὲ καὶ εἰς Λακηδαιμόνα. Τοῖσι δὲ καὶ αὐτοῖσι τοῖσι Σπαρτιήτοισι κατ᾽ αὐτὸν τούτον τὸν χρόνον συνεπεπτώχει ἑλὶς ἑούσα πρὸς Ἀργείους περικόρου καλεομένου Τουρεῖς. Τὰς γὰρ Τουραίας ταύτας ἑούσα τῆς Ἀργολίδος μοιραῖς ἀποταμώμεμοι ἕσκον οἱ Λακηδαιμόνιοι. Ἐν δὲ καὶ ῇ μέκρι μαλέων ἐπρὸς ἑσπέριν Ἀργείων, ἐ τε ἦν τῇ Ἐπείρει κορεῖ καὶ κութηρίῃ νήσος καὶ ἀειλοειπαῖ τῶν νήσων. Βοηθησάντων δὲ Ἀργείων τῇ ἑσπετήρει ἀποτανωμένοι, ἐν ταύτᾳ συνέβησαν εἰς λόγους συνελθόντες, ὥστε 300 ἑκάτερον μαχήσασται, ὀκότεροι δ᾽ ἂν περιγένονται, τούτον εἶναι τὸν κόλον. Τὸ δὲ πλῆτος τοῦ στρατοῦ ἀπαλλασσέσται ἑκάτερον εἰς τὴν ἑουτοῦ μηδὲ μαραμείνειν ἀγωνιζόμενον. Τῶν δὲ ἕνεκεν ἵνα μὴ παρεόντων τῶν στρατοπέδων ὁρῶντες οἱ ἑτεροὶ ἐσουμένους τοὺς ἑσπετήρους ἀπαμούνειν. Συντέμενοι ταῦτα ἀπενλάσσοντο. Λογάδες δὲ ἑκάτερον ὑπολειπθέντες συνέβαλλον. Μαχομένων δὲ ἐσπέων καὶ γινομένων ἰσοπαλέων ὑπελειπόντο ἐξ ἀνδρῶν 203, Ἀργείων μὲν Ἀλκήνωρ τε καὶ Κρόμιος, Λακηδαιμονίων δὲ Ὀτρουάδης. Ὑπολειπθεῖσαν δὲ οὗτοι νυκτὸς ἐπελθούσης. Οἱ μὲν δὲ δύο τῶν Ἀργείων ὡς νενικεκότες ἐθέων εἰς τὸ Ἄργος, ὁ δὲ τῶν Λακηδαιμονίων Ὀτρουάδης ἐσκέλευσας τοὺς Ἀργείων νεκροὺς καὶ προσπορήσας τὰ ὅπλα πρὸς τὸ ἑυωτοῦ στρατόπεδον, ἐν τῇ τάξει ἥκει ἑυωτόν. Αἱ μέρει δὲ δευτέρει παρῆσαν πουτανόμενοι ἀμφότεροι. Τέως μὲν δὲ αὐτοὶ ἑκάτεροι ἔπασαν νικᾶν, λέγοντες οἱ μὲν ὡς ἑυωτὸν πλεούνες περιγεγόνασι, οἱ δὲ τοὺς μὲν ἀποπαινόντες πεπευγότας. Τὸν δὲ ἐσπετήρον παραμεινάντα καὶ ἐσκουλευσάντα τοὺς ἐκείνων νεκροὺς. Τέλος δὲ ἐκ τῆς ἐρύδος συμπεσόντες ἐμάχοντο. Πεσόντων δὲ καὶ ἀμφοτέρων πολλῶν ἐνικῶν Λακηδαιμόνιοι. Ἀργείοι μὲν νοῦν ἀπὸ τούτου τοῦ χρόνου κατακειράμενοι τὰς κεφαλάς, πρότερον ἐπαναγκαῖς κωμωόντες, ἐποιήσαν τὸ νόμον τε καὶ κατάρρην μὴ πρότερον τρέψειν κωμὴν Ἀργείων μηδένα, μὴ τὰς γυναικὰς ἐσπὶ κρουσοπορήσειν. πρὶν τουρέας ἀνασωσόνται. Λακεδαιμόνιοι δέ τα ἐναντὶ τούτων ἔτεντο νόμον. Οὐ γὰρ κωμώντες πρὸς τούτου ἀπὸ τούτου κῶμαν. Τὸν δὲ ἕνα λέγουσι τὸν περιελέπτεντα τῶν 300 ὤτρου ᾅδην, ἀισκουνομένων ἀπονοστεῖν ἐσπαρτὲν τὸν χοι συνλοχιτέων διεπταρμένων, αὐτοῦ μὴν ἐν τοῖσι τουρείσι κατακρέσασθαι ἑούτων. Τρίτον καὶ ὀκτοεκοστόν. Τούτων δὲ τοῖσι Σπαρτιατοῖσι ἐνεσθεώτων πλεγμάτων ἕκε ὁ σαρδινὸς καὶ ρύξ δεόμενος κροισοὶ Βωετεῖν πολυχορκόμενοι. Οἱ δὲ ὁμῶς ἐπειθὲ ἐπουτῶντο τοῦ κέρουκος ὁρμέᾳ τῷ Βωετεῖν, καὶ ἐσπὶ ἥδε παρεασκευασμένοισι, καὶ νεὸν εὐσεῶν ἐτοιμὸν ἔλθε ἁλὴ ἀγγελιή, ὃς ἐλόκοιτο τοῖκος τὸν λοὐδὸν καὶ ἐκοίτω κροισὸς ἐσδογρετεῖς. Οὕτω δὲ οὕτω ἦμεν σύμπρονεν ποιεσάμενοι μεγάλην ἐπεπάντῳ. Τέταρτον καὶ ὀκτοεκοστόν. Σάρδιες δὲ ἐλώσαν ὧδε, ἐπεὶ δὲ τεσσερεσκαιδέκαται ἐγένετο ἡμερὶ πολυχορκόμενοι κροισοὶ, κουρὸς τῇ στρατιῇ τῇ ἑούτου διαπέμψας ἱππέας προῆπε τῇ πρώτῃ ἐπιβάνθει τοῦ τυκέως δῶρα δώσειν. Μετὰ ἐτούτο πειρεσάμενες ταῖς στρατιαῖς ὡς οὐ προεκόρε, ἐν ταῦτα τῶν ἁλῶν πεπαυμένων ἀνὴρ μαρδὸς ἐπείρατο προσβαίνων τοὶ οὔνομα ἐν Οὐπωριαδοῖς. Κατὰ τοῦτο τῆς ἀκροπόλεως τῇ Ὠδοῆς ἐτέτακτο πούλακος. Οὐ γὰρ ἐν δενὸν κατὰ τοῦτο μὴ ἁλοὶ κοτῇ. Ἀπότομος τε γάρ ἐστι ταύτῃ ἡ ἀκρόπολις καὶ ἁμακός. Τῇ οὐδὲ μέλης ὁ πρότερον βασιλεὺς Σαρδιῶν μουνεῖ, οὐ περιενεῖκε τὸν λέοντα τὸν χοι ἡ παλλακὴ ἐτέκει, Θελμησίον δικασάντων ὡς περιενεικέντος τοῦ λέοντος τὸ τεῖκος ἔσονται Σάρδιες ἀναλώτοι. Ὁ δὲ μέλης κατὰ τὸ ἁλὸ τεῖκος περιεκείνας, τῇ ἐν ἐπίμακον τὸ χωρίον τῆς ἀκροπόλεως, κατελογήσει τοῦτο ὡς ἑών ἁμακόν τε καὶ ἀπότομον. Ἔστι δὲ πρὸς τοῦ Τμολοῦ τετραμένον τῆς πόλεως. Ὁ ὢν δὲ Οὐπωριάδης οὗτος ὁ μάρδος ἰδὼν τῇ προτεραίει τὸν τινὰ λοὐδὸν κατὰ τοῦτο τῆς ἀκροπόλεως καταβάντα ἐπικουνεῖν ἄνωθεν κατακουλλισθεῖσαν καὶ ἀνελόμενον, ἐπράσθη καὶ εἰς θυμὸν ἐβάλετο. Τότε δὲ αὐτός τε ἀναβεβήκε καὶ κατ᾽ αὐτὸν ἁλοὶ Περσέων ἀνέβαινον. Προσβάντων δὲ σύγνων οὕτω δὲ Σάρδιές τε ἐλόκησαν καὶ πᾶν τὸ ἁστοῦ ἐπορθεήτω. Πέμπτον καὶ ὀκτοεκοστόν. Κατ᾽ αὐτὸν δὲ κροισὸν τάδε ἐγίνετο. Ἐν οἷ παῖς; Τοῦ καὶ πρότερον ἐπεμνήστην. Τὰ μὲν ἁλὰ ἐπιεῖκες, ἀπονὸς δέ. Ἐν τῇ ὢν παρελθούσῃ εὑέστοι ὁ κροισὸς τὸ πᾶν εἰς αὐτὸν ἐπεποιήκει. ἀλλὰ τε ἐπιπρασδόμενος καὶ δὲ καὶ ἐσδελποὺς περὶ αὐτοῦ ἐπεπομπη κρεσομένους. Ἡ δὲ πουτιὴ οܝ ἔπε τάδι· Λυδὲ γένος, πολλὸν βασιλεῦ μέγα νέπιει κροισῇ, μὴ βούλου πολυεὐκτὸν ἢ ἦν ἀνὰ δώματ᾽ ἀκουεῖν παιδὸς τέγγομένου. Τῷ δὲ σοὶ πολλοῦ λοίων ἁμφὶς ἔμεναι· αὐδέσῃ γὰρ ἐν αἵματι πρῶτον ἀνόλβοι. Ἀλισκομένου δὲ τοῦ τικέως, ἡ ἱεὶ γὰρ τῶν τις Περσέων ἀλλογνώσας Κροισὸν ὡς ἀποκτενέων, Κροισὸς μὲν νοῦ ὁρέων ἐποίοντα ὑπό ταῖς παρεούσαις συμπορεῖς παρεμελέκει, οὐδέ τι οܝ διεπέρε πλεγέντι ἀποτανεῖν. Ὁ δὲ παῖς οὗτος ὁ ἁπωνὸς ὡς ἡδὲ ἐποίοντα τὲν Πέρσην, ὑπὸ δέους τε καὶ κακοῦ ἐρρέξῃ πονῆν. Ἔπε δέ· ὢν τρόπε μή τεινι Κροισόν. Οὗτος μὲν δὲ τοῦτο πρῶτον ἐντέγξατο, μετὰ ἐτοῦτο ἥδε ἐπώνει τὸν πάντα κρόνον τῆς ἐσδόης. 180. Οἱ δὲ Πέρσαι τὰς τε δὲ Σάρδοις ἑσκὼν καὶ αὐτὸν Κροισὸν ἐσδόγρεσαν, ἀρξάντα ἑτέα 40 καὶ 40 ἡμέρας πολιορκητέντα, κατὰ τὸ κρεστήριόν τε καὶ καταπαύσαντα τὴν εὐωτοῦ μεγάλην ἀρκήν. Λαβόντες δὲ αὐτὸν οἱ Πέρσαι ἐγάγον παρὰ Κούρον. Ὁ δὲ συνήσας πουρὴν μεγάλην ἀνεβίβασε ἐπ᾽ αὐτὴν τὸν Κροισὸν τῇ ἐν πεδείσι δεδεμένον καὶ δὶς ἑπτὰ λυδῶν παρ᾽ αὐτὸν παιδάς, ἐν νοῊι ἑκὼν ἔτε δὲ ἀκροτίνια ταῦτα καταγεῖν τεὸν ὅτε οἶ δέ, ἔτε καὶ εὐχὴν ἐπιτελέσαι τέλον, ἔτε καὶ πουτομένος τὸν Κροισὸν εἶναι θεοσεβείᾳ, τοῦδε γένεκεν ἀνεβίβασε ἐπὶ τὴν πουρήν, βουλόμενος ἕδεναι ἥ τις μὴν δαιμόνων ρούσεσθαι τοῦ μὴ ἐσδόντα κατακαυθέναι. Τὸν μὲν δὲ ποιεῖν ταῦτα. Τοὶ δὲ Κροισοὶ ἐσθιῶτι ἐπὶ τῆς πουρῆς εἰσέλθειν, καὶ περ ἧν κακοὶ εὄντι τοσοῦτοι, τὸ τοῦ Σόλωνος ὡς οἱ ἱεὶ συνθεοὶ εἰρημένον, τὸ μηδένα εἶναι τῶν ἐσδόντων ὀλβίον. Ὡς δὲ ἁρὰ μὴν προσθέναι τοῦτο, ἀνενεικαμενὸν τε καὶ ἀναστενάξαντα ἐκ πολλῆς ἑσυκίης εἰς τρεῖς ὀνομάσαι· Σόλων. Καὶ τὸν Κούρον ἀκούσαντα κελεύσαι τοὺς ἑρμηνέας ἐπειρεῖσθαι τὸν Κροισόν τινὰ τούτον ἐπικαλέοιτο, καὶ τοὺς προσελθόντας ἐπηρωτᾶν. Κροισὸς δὲ θεὸς μὲν σιγὴν ἔχειν ἠρωτώμενον, μετὰ δὲ ὡς ἐναγκάζετο εἶπείν· τὸν ἅν ἐγὼ πᾶσι τυրանνοῖσι προετοίμησα μεγάλων κρεμάτων εἰς λόγους ἐλθεῖν. Ὡς δὲ ἐσπὶ ἀσήμα ἐπράσδε, πάλιν ἐπηρώτων τὰ λεγομένα. Λιπαρέοντων δὲ αὐτῶν καὶ ὀκλῶν παρεκόντων. Ἔλεγε δὲ ὡς ἔλθε ἀρχὴν ὁ Σόλων ἑών Ἀθηναός, καὶ τησάμενος πάντα τὸν εὖ τοῦ ܚոլμὸν ἁποπλαυρήσῃ, οἰὰ δὲ εἶπας· ὡς δὲ αὐτοὶ πάντα ἁποπεποίκοιτ᾽ ὑπὲρ ἑκῆνος ἕπη, οὐδέν τι μᾶλλον ἐς εὖ τὸν λέγον, ܗ οὐκ ἐς ἁπᾶν τὸν ἀνθρώπινον, καὶ μάλιστα τοὺς πάρα εἰς ποίηση αὐτοῖσι ܚολμίοὺς δοκέοντας εἶναι. Τὸν μὲν κροίσον ταῦτα ἀπεγέσθαι. Τῆς δὲ πουρῆς ἥδε ἁμενὴς καὶ ἔσται τὰ περὶ ἑκάστα. Καὶ τὸν κουρὸν ἀκούσαντα τὸν ἑρμηνεῶν τὸ κροίσως ἔπη· μετάγνοντα τε καὶ ἑνώσαντα ὅτι καὶ αὐτὸς ἀνθρώπος ܗ ὢν ἀλλῶν ἀνθρώπων, γενομένων εὖ τοῦ εὐδαιμονίῃ οὐκ ἑλάσσω, εἰς δὸν τὰ πουρὶ διδοίῃ. Πρὸς δὲ τούτοισι δείσαντα τὴν τίσιν καὶ ἐπιλεξάμενον ὡς οὐδὲν εἶ τὸν ἕν ἀνθρώποισι ἀσφαλέως ἑκών, κελεοῦειν ἐσβενοῦσαι τεντακίσθεν τὸ καιόμενον ποῦρ καὶ καταβιβάζειν κροίσον τε καὶ τοὺς μετὰ κροισοῦ, καὶ τοὺς πειρωμενοὺς οὐ δούνασται ἔτι τοῦ πουρὸς ἐπικράτησαι. Ἕβδομον καὶ ὀβδοεκοστόν. Ἐν ταύτᾳ λέγεται οὔπο λοὐδὸν κροισὸν ματῶντα τὴν κούρου μεταγνώσιν, ὡς ἁρὰ πάντα μὲν ἄνδρα ἐσβένουντα τὸ ποῦρ, δυναμένους δὲ οὐκ ἔτι καταλαβεῖν, ἐπιβώσασθαι τὸν Ἀπόλλωνα ἐπικαλεόμενον, ἥ τι οἶ κεκαρισμένον ἐξ αὐτοῦ ἐδρορέται, παρασθέναι καὶ ῥούσασθαι αὐτὸν ἐκ τοῦ παρεόντος κακοῦ. Τὸν μὲν δακρύοντα ἐπικαλέσθαι τὸν Θεόν, ἐκ δὲ ἀιτριῆς τε καὶ νενεμιῆς συνδραμεῖν ἐξαπινῆς νεπέα καὶ κειμωνᾶ τε καταρραγέναι καὶ οὖσαι οὐδάτι λαβροιτατοι, κατασβεσθέναι τε τὴν πουρήν. Οὕτω δὲ ματῶντα τὸν κουρὸν ὡς εἶ ὁ κροισὸς καὶ θεοπιλὴς καὶ ἀνὴρ ἀγαθός, καταβίβασαντα αὐτὸν ἀπὸ τῆς πουρῆς εἴρεσθαι τάδε. Κροῖσε, τί σὲ ἀνθρώπων ἀνέγνωσε, ἐπῆγεν τὴν ἐμὴν ἐστρατευσάμενον πολέμιον ἀντὶ πύλου ἐμοὶ κατασθέναι; Ὁ δὲ εἶπε· Ὦ βασιλεῦ, ἐγὼ ταῦτα ἔπραξα τῇ σεὶ μὲν εὐδαιμονίῃ, τῇ ἐμεώτου δὲ κακοδαιμονίῃ. Ἀιτίως δὲ τούτων ἐγένετο ὁ Ἑλλήνων θεὸς ἐπαειλὰς ἐμὲ ἐστρατεύεσθαι. Οὐδεὶς γὰρ οὕτω ἀνόητός ἐστι, ὡς τις πόλεμον πρὸ εἰρηνῆς ἀειρεῖται. Ἐν μὲν γὰρ θεὶ οἱ παιδὶς τοὺς πατέρας τάπτουσι, ἐν τοὶ οἱ πατέρες τοὺς παιδάς. Ἀλλὰ ταῦτα δαιμόσι κοὐ πύλων ἕν οὕτω γενέσθαι. Ἕβδομον καὶ ὀβδοεκοστόν. Ὁ μὲν ταῦτα ἔλεγε, κουρὸς δὲ αὐτὸν λούσας καθεῖσέ τε ἔγγους εὐώτου καὶ κάρτα ἐν πολεῇ προμηθείῃ ἕκε. Ἀπετόμας δέ τε ὁρέων καὶ αὐτὸς καὶ οἱ περὶ ἐκεῖνον εὄντες πάντες. Ὁ δὲ суνοινεῖ ἑκόμενος ἔσουκος ἕν. Μετὰ δὲ ἐπιστράπεις τε καὶ ἰδόμενος τοὺς Πέρσας τὸ τῶν λοὐδῶν ἁστοῦ κελάζοντας ἔπει· Ὦ βασιλεῦ, κότερον λέγειν προσέτα νοέων τυγκάνω ἕ σιγὰν ἐν τοῖ παλαιόντι κρηὶ; Κουρὸς δέ μην ταρασσέοντα ἐκελεύει λέγειν ὅτι βούλοιτο. Ὁ δὲ αὐτὸν ἐρωτᾷ λέγων· οὗτος ὁ πολλὸς ὁμιλός τι ταῦτα πολλαὶ ἐσπουδαὶ ἐργάζεται; Ὁ δὲ εἶπε· πόλιν τετένσεν διαπράξει καὶ κρέματα τάσσα διαπολεῖ. Κροισὸς δὲ ἀμειβέτω· οὔτε πόλιν τέγχεμεν οὔτε κρέματα τὰ ἐμὰ διαρπάζει. Οὐδὲν γὰρ ἐμοὶ ἔτι τοῦτον μέτα, ἀλλ᾽ ἀπέρουσι τε καὶ ἀγούσι τάσσα. Ἔνατον καὶ ὀγδοεκοστόν. Bueno, vamos a parar ahí y seguimos después.